హైదర్గూడ ఎమ్మెల్యే క్వార్టర్స్ లో కాల్పుల ఘటన కలకలం రేపింది. గన్మ్యాన్ రివాల్వర్ మిస్ఫైర్ అయింది. మెదక్ జిల్లా నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి గన్మ్యాన్ దగ్గర ఉన్న రివాల్వర్ మిస్ఫైర్ కావడంతో ఆయన కార్ డ్రైవర్ అక్బర్ అక్కడికక్కడే చనిపోయాడు. డీసీపీ కమలాసన్ రెడ్డి సంఘటనా స్థలానికి చేరుకుని దర్యాప్తు స్టార్ట్ చేశారు. రివాల్వర్ మిస్ఫైర్ ఎలా అయింది, ఘటనకు ముందు ఏం జరిగిందన్న కోణంలో పోలీసులు విచారణ చేస్తున్నారు. అక్బర్ స్వస్థలం మహబూబ్నగర్ జిల్లా వెల్దండ మండలం చౌదరపల్లి. డీటెయిల్స్ సంపత్ అందిస్తారు. సంపత్, ఎలాంటి డీటెయిల్స్ ఉన్నాయి? మధ్యాహ్నం 2:40 సమయంలో హైదర్గూడలోని ఓల్డ్ ఎమ్మెల్యే క్వార్టర్స్లో మదన్ రెడ్డి ఎవరైతే మెదక్ జిల్లా సంబంధించిన ఎమ్మెల్యే మదన్ రెడ్డి గన్మెన్ చేతిలో తుపాకీ పేలింది. ఆ తుపాకీ మిస్ఫైర్ కావడం వల్లనే అక్కడ నుండి డ్రైవర్ అక్బర్ చనిపోయాడని తెలుస్తోంది. ప్రస్తుతం మనం అక్కడ ఇదే స్పాట్లో ఉన్నాం. దాదాపు గంట సేపు అవుతోంది ఇన్సిడెంట్ జరిగిన తర్వాత. ఇప్పటివరకు పోలీసులు అయితే మీడియాని అలో చేయడం లేదు. బహుశా సీన్ ఆఫ్ అఫెన్స్ దగ్గర క్లూస్ మిస్ అవుతాయనో, లేదంటే మిగతా సంబంధించిన దర్యాప్తు వ్యవహారానికి సంబంధించి పోలీసులు అయితే ఎంట్రీ ఇవ్వడం లేదు. మీడియా మొత్తం కూడా గేట్ బయట ఉన్నటువంటి పరిస్థితి. ఇక కొంతమంది సోర్సెస్తో మనం మాట్లాడిన దాన్ని బట్టి చూస్తే మొత్తం కూడా గన్మెన్స్ మొత్తం కూడా రెస్ట్ రూమ్లో వాళ్ళంతా ఉన్నారు. మదన్ రెడ్డికి సంబంధించినటువంటి క్వార్టర్స్లో ఉన్నటువంటి రెస్ట్ రూమ్లో మొత్తం కూడా మిగతా సంబంధించిన గన్మెన్లు ఉన్నారు. వాళ్ళంతా మాట్లాడుతున్న సమయంలోనే ఎవరైతే గన్మెన్ రవీందర్ దగ్గర ఉన్నటువంటి గన్ని ఒకసారి తాను చేతికి తీసుకొని మొత్తం కూడా పరిశీలిస్తున్న టైంలోనే అక్బర్ చేతిలో తుపాకీ పేలినట్టుగా తెలుస్తుంది. ఏదేమైనా ఎందుకంటే దాదాపు రాజకీయ నాయకులకు ప్రజాప్రతినిధులకు అంగరక్షకులు ఉన్నటువంటి గన్మెన్ల దగ్గర ఉన్నటువంటి మొత్తం కూడా గన్ ఎందుకు డ్రైవర్ చేతికి వెళ్ళింది, అందులో నిర్లక్ష్యమే ఉందా, లేదంటే నిజంగానే చిన్నపాటి వాగ్వాదం ఏమైనా జరిగిందా, లేదంటే మిస్ఫైరే జరిగిందా అనేటువంటి విషయాలు అయితే ఇంతవరకు అధికారికంగా తెలియరాలేదు. మొత్తం కూడా ఆఫ్ ది రికార్డులో వస్తున్నటువంటి ఇన్ఫర్మేషన్ బేస్ చేసుకొని మాత్రం మిస్ఫైర్ జరిగినట్టుగానైతే గుర్తించారు. అక్బర్ మృతి చెందారు. మహబూబ్ నగర్ జిల్లాకు చెందిన అక్బర్ కొంతకాలంగా ఎమ్మెల్యే మదన్ రెడ్డి దగ్గర డ్రైవర్గా పనిచేస్తున్నారు. తాను ప్రస్తుతం అయితే మృతి చెందిన తర్వాత చాలా మంది సన్నిహితులు కూడా ఇక్కడ ఉన్నటువంటి ఎమ్మెల్యే క్వార్టర్స్ దగ్గరకు వచ్చారు. కానీ ఎవరిని కూడా కేవలం పోలీసు అధికారులు సెంట్రల్ జోన్ డీసీపీ కమలహాసన్ రెడ్డి ఆధ్వర్యంలో ఇప్పటికే తనకి అక్కడ ఉన్నటువంటి మొత్తం కూడా సీన్ ఆఫ్ అఫెన్స్ పరిశీలన కొనసాగుతుంది. అలాగే క్లూస్ టీం కూడా మొత్తం కూడా వాటిని పరిశీలిస్తున్నారు. ఇలాంటి నేపథ్యంలో లోపలికైతే ఎవరిని అనుమతించడం లేదు. ఇన్సిడెంట్ ఎగ్జాక్ట్గా ఎక్కడ జరిగింది, బయట ఉన్నటువంటి ఆవరణలో జరిగిందా, లేదంటే ఎమ్మెల్యే క్వార్టర్స్లో ఉన్నటువంటి మదన్ రెడ్డి సంబంధించినటువంటి రూమ్స్లోనే జరిగినటువంటి విషయం పైన మాత్రం ఇప్పటివరకు క్లారిటీ రావడం లేదు. ఏదేమైనా దీనిపైన అధికారికంగా అధికారులు ఒక విషయం చెప్తే తప్ప మిగతా సంబంధించినటువంటి సమాచారం వచ్చే అవకాశం లేదు. ప్రస్తుతం అక్బర్ సంబంధించిన సన్నిహితులు ఉన్నారు. చెప్పండి. నాకేం నాకేం తెలియదు. అక్బర్ మీ ఫ్రెండ్ అంటే మా ఊరే, అంతే. టీవీలో చూసి వచ్చాము మేము, అంతే. అంటే అబ్బాసా అక్బర్ అతని పేరు? అబ్బాస్ కదా, అక్బర్ అంటే ఎంతకాలంగా తెలుసు, ఎక్కడ ఉన్నవాడు, ఎంతకాలం ఇక్కడ చేస్తున్నాడు? ఇక్కడ ఎన్ని రోజుల నుంచి చేస్తుండే నాకు తెలీదు. మేము టీవీలో చూసి వచ్చాము, మా ఊరే కాబట్టి చూసి వచ్చాము, అంతే. వాళ్ళ ఫ్యామిలీ వస్తున్నారు, వాళ్ళ ఫ్యామిలీ వస్తున్నారు. ఫ్యామిలీ బ్యాక్గ్రౌండ్ తెలుసా, ఏం చేస్తారు? వ్యవసాయం ఏం చేస్తారు. అంటే వాళ్ళకి సంబంధించిన విలేజ్కి సంబంధించిన వాళ్ళు కావడంతో, మహబూబ్నగర్ జిల్లాకు సంబంధించినటువంటి వాళ్ళ విలేజ్ కావడంతో కొంతమంది మీడియాలో వార్తలు చూసి వాళ్ళు వచ్చినట్టు చెప్తున్నారు. కొంతమంది వాళ్ళ సన్నిహితులు కూడా వచ్చారు. మరికొద్దిసేపట్లో వాళ్ళ పేరెంట్స్ కూడా రానున్నారు. ఏదేమైనా అంగరక్షకులుగా ప్రజాప్రతినిధులకు అంగరక్షకులు ఉన్నటువంటి గన్మెన్ల దగ్గర ఉన్నటువంటి తుపాకులు ఎందుకు ఇలా మిస్ఫైర్ అవుతున్నాయి, అలాగే డ్రైవర్ల చేతికి ఈ గన్ ఎందుకు వెళ్ళింది అనేది ఒక ప్రశ్నార్థకంగా మారుతోంది. నిజంగానే సరదా కోసం నిజంగానే వాళ్ళిద్దరి మధ్యలో సరదా జరుగుతున్న సందర్భంలోనే, ఎందుకంటే గన్తో పాటు ఉన్నటువంటి పౌచ్ చినిగిపోయిందంటూ పౌచ్ను తీసుకోవడంతో పాటు గన్ తీసుకున్నటువంటి క్రమంలోనే ఈ ఇన్సిడెంట్ జరిగిందనేది ఆఫ్ ది రికార్డులో చెప్తున్నప్పటికీ నిజంగానే డ్రైవర్, ఎందుకంటే గన్మెన్స్ మొత్తం కూడా రెస్ట్ రూమ్లో ఉండే టైంలో ఎక్కువగా డ్రైవర్లు కాన్వాయ్కి సంబంధించిన వెహికల్లోనే సేద తీరుతుంటారు. వాళ్ళు ఎక్కడ కూడా లోపలికి వెళ్ళడానికి కొన్ని ఆంక్షలు ఉంటాయి. అట్లాంటి సందర్భంలో అబ్బాస్ అలాగే రవీందర్ ఇద్దరు కూడా ఒక దగ్గర ఉన్న సందర్భంలో నిజంగానే వాళ్ళిద్దరి మధ్యలో ఏమైనా వాగ్వాదం లేదంటే ఏదన్నటువంటి కొంత ఇన్సిడెంట్ చోటు చేసుకుంటే ఈ ఘటన చోటు చేసుకుందా, లేదంటే నిజంగానే
దాని తుపాకీని తీసుకొని పరిశీలించే టైంలోనే మిస్ ఫైర్ జరిగినటువంటి విషయంపైన అయితే క్లారిటీ రావాలి. మొత్తానికి దాదాపు గంటకు పైన గంట నుంచి గంటన్నర గడుస్తోంది. ఇప్పటి వరకు సీన్ ఆఫ్ అఫెన్స్ మాత్రం మీడియాను అలో చేయడం లేదు. పోలీసు ఉన్నతాధికారుల ఆంక్షలతో ప్రస్తుతం చూడొచ్చు మొత్తం కూడా పోలీసు ఫోర్స్ని మొత్తం కూడా మొబిలైజ్ చేశారు. లోపలికి వెళ్ళినటువంటి వాహనాల్ని కానీ వచ్చినటువంటి వాహనాలు కానీ సునిశ్చితంగా పరిశీలిస్తున్నారు. ఎక్కడ కూడా ఎమ్మెల్యేస్ కానీ అధికారికంగా సంబంధించినటువంటి వాహనాలను మినహాయిస్తే ఎవరిని కూడా లోపలికి వెళ్ళనివ్వడం లేదు. స్పెషల్లీ మీడియాకు మాత్రం స్పష్టమైనటువంటి ఆంక్షలు విధించారు. బహుశా ఎప్పుడు కానీ సీన్ ఆఫ్ అఫెన్స్లో క్లూస్ సేకరించిన తర్వాత కానీ మిగతా సంబంధించినటువంటి క్లూస్ సేకరించడంతో పాటు పంచనామా లాంటి కార్యక్రమాలు అయిపోయిన తర్వాత క్లూస్ను వెళ్ళిపోయిన తర్వాత వాళ్ళకి కావాల్సిన ఎవిడెన్స్ కలెక్ట్ చేసుకున్న తర్వాత మీడియాకు సీన్ ఆఫ్ అఫెన్స్ను మొత్తం కూడా తమ అదుపులోకి తీసుకొని బయటి ప్రాంతాల్లోనైనా కనీసం మీడియాకు అవకాశం ఇచ్చినటువంటి వెసులుబాటు ఉంటుంది. కానీ మీడియాని కట్టడి చేయడం కూడా అనేక విమర్శలకి అనేక అనుమానాలకు తావిస్తుంది. ఎందుకంటే పోలీస్ అధికారులు ఎందుకంటే జరిగినటువంటి ఇన్సిడెంట్ ఆషామాషి ప్లేస్లో కాదు, ఓల్డ్ ఎమ్మెల్యే క్వార్టర్స్లో ఎమ్మెల్యేలు మాజీ ఎమ్మెల్యేలు బస్ ఇచ్చినటువంటి ఈ ప్రాంతంలో ఇన్సిడెంట్ జరిగిన తర్వాత సుమారు గంటన్నర నుంచి మీడియాకు ఎందుకు కట్టడి చేశాడనేది కొంత ఆగ్రహం వ్యక్తం చేస్తున్నారు. మీడియా ప్రతినిధులు కూడా అడగడానికి ప్రయత్నం చేసినప్పటికీ పోలీసు ఉన్నతాధికారులు ఇచ్చినటువంటి ఆంక్షలతోనే వాళ్ళు మొత్తం కూడా కట్టడి చేశారు. చూడాలి మరికొద్ది సేపటి తర్వాత మొత్తం కూడా ఇక్కడికి రానున్నారు. విషయం తెలుసుకున్నారా? ఇది మొత్తానికి ప్రస్తుతం కొంతమంది ఎమ్మెల్యేలు కూడా ఇక్కడికి వచ్చే ప్రయత్నం చేస్తున్నారు. ఇన్సిడెంట్ జరిగినటువంటి ప్రాంతాన్ని పరిశీలిస్తున్నారు. ప్రస్తుతం అయితే ఇన్సిడెంట్ సంబంధించిన వివరాలు కానీ మిగతా సంబంధించిన సమాచారం మొత్తం రావాలంటే మాత్రం మిగతా సెంట్రల్ జోన్ డీసీపీ కమలాసన్ రెడ్డి బయటకు వచ్చిన తర్వాత మీడియాతో మాట్లాడి మరిన్ని విషయాలు చెప్తున్నటువంటి పరిస్థితి కనిపిస్తుంది. ఇది మొత్తానికి ఓవరాల్గా ఓల్డ్ ఎమ్మెల్యే క్వార్టర్స్ ఉన్నటువంటి కండిషన్. ఎస్ రైట్ సంపత్. మొత్తం మీద అది హైదర్గూడ ఎమ్మెల్యే క్వార్టర్స్లో కాల్పుల ఘటన కలకలం రేపుతోంది. గన్మెన్ రివాల్వర్ మిస్ఫైర్ అయింది. మెదక్ జిల్లా నర్సాపూర్ ఎమ్మెల్యే మదన్ రెడ్డి గన్మెన్ దగ్గర ఉన్న రివాల్వర్ మిస్ఫైర్ కావడంతో ఆయన కార్ డ్రైవర్ అక్బర్ అక్కడికక్కడే చనిపోయాడు. డీసీపీ కమలాసన్ రెడ్డి సంఘటనా స్థలానికి చేరుకుని ప్రస్తుతం అయితే దర్యాప్తు మొదలుపెట్టారు. రివాల్వర్ మిస్ఫైర్ ఎలా అయింది, ఘటనకు ముందు ఏం జరిగిందన్న కోణంలో పోలీసులు దర్యాప్తు చేస్తున్నారు.